บอสนก พงศกร เว้าแท้เฮ็ดแท้ ว่าจะพาลูกสาวอ๊ะอายให้โด่งให้ดัง ให้ปังไปกว่านี้ เพื่อเฮ็ดให้เป็นของขวัญแก่ผู้หลักผู้ใหญ่ นั่นก็คือพ่อเอ๊ะ ระเบียบวาทะศิลป์ อยากให้ปู่เอ๊ะ อยากให้พ่อเอ๊ะ มีความภาคภูมิใจไปกว่านี้ ล่าสุดสั่งทำเวทีสูงเจ็ดชั้น ปานว่าสวรรค์ชั้นเจ็ด พ้นเด่นเป็นสง่า ในฤดูกาลหน้านี้ บ่มีวงใดที่จะมาเทียบทันแน่นอนท่านผู้ชม สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันในคลิปนี้ จะพาทุกคนไปติดตามเรื่องราวของเสียงวิหคในฤดูกาลที่จะมาถึงนี้ เกี่ยวข้องกับบอสนก เกี่ยวข้องกับน้องอ๊ะอาย สกุณาภรณ์ ศิลปินดาวเด่นดาวดัง ศิลปิน เขาเอิ้นว่ารุ่นสืบทอดนิวเจนที่มาแฮงที่สุดในวงการหมอลำก็ว่าได้ น้องอ๊ะอาย สกุณาภรณ์ ในวัย 13 ปีเท่านั้น ในช่วงบ่กี่วันที่ผ่านมานี่ มีผู้หลักผู้ใหญ่เนาะ เขาเอิ้นว่าต้นกำเนิดของวงเสียงวิหคก็ว่าได้ พ่อเอ๊ะแห่งระเบียบวาทะศิลป์ ได้มาเยี่ยมมายามวงของลูกชายนก พงศกรเนาะ ก่อนจะมีวงเสียงวิหคก็แม่นมาจากวงระเบียบวาทะศิลป์แหละ แตกหน่อก่อแหนงมานำกัน ลักษณะว่าคือถอด DNA มาจากวงระเบียบ จนว่าบอสนก พงศกรน่ะ เต้นท่าเดียวกันกับพ่อเอ๊ะระเบียบวาทะศิลป์ได้ เบิ่งติล่ะ หมายความว่าจั่งใด ความรู้ ความสามารถการร้องการรำนี่ส่วนใหญ่แล้วถ่ายทอดมาจากพ่อเอ๊ะนั่นเอง จึงเฮ็ดให้บอสนก พงศกรเคารพพ่อเอ๊ะเป็นพ่อของวงการหมอลำคนเดียว ที่ยกย่องให้เป็นพ่อตลอดกาล แล้วพ่อเอ๊ะก็บ่เคยติ บ่เคยว่า เวลาลูกชายจะออกมาตั้งวง ยินดีปรีดาสนับสนุนทุกอย่าง แนะนำจนก่อให้เกิดวงหมอลำเสียงวิหคที่แข็งแกร่งมาถึงทุกวันนี้ หลังจากที่พ่อเอ๊ะมาเยี่ยมมายามมื้อก่อนนั้น บอสนก พงศกรก็ออกมาโพสต์เคลื่อนไหว บอกว่า เนาะ พ่อเอ๊ะเป็นพ่อของเพิ่นว่าซั่นเด้ ต้าวหยองก็คือน้องชาย อ๊ะอายก็คือลูกสาว เพิ่นบอกว่าเพิ่นให้คำมั่นสัญญาว่าอนาคตจะพาลูกสาวอ๊ะอายดังไกลไปกว่านี้ เพื่อว่าจะเฮ็ดให้พ่อเอ๊ะน่ะได้ภาคภูมิใจกับลูกชายที่มีชื่อว่าบอสนก พงศกร หลังจากผ่านไปบ่กี่เท่าใด ซุมพัฒนาเวทีใหญ่ในฤดูกาลที่ 7 ทุกคนเอ้ย คือเวทีของเสียงวิหคนี่ เฮ็ดแตกต่างจาก 6 ปีที่ผ่านมา 6 ปีที่ผ่านมาเวทีของเสียงวิหคก็สิอยู่ในราวๆประมาณเพียงแอว เพียงแอวนี่เด้ทุกคนเอ้ย เนาะ เวลาที่ขึ้นเวที เวลาที่คนไปยืนอยู่บนเวทีก็สิเลยแอวขึ้นมาหน่อยหนึ่ง ก็สิบ่ฮอดเอิกดอก สิเลยแอว แต่ว่าเวทีของเสียงวิหคปีนี้นี่ ป๊าด ทุกคน สูงเด่นเป็นสง่า ใส่ทุงฟีนฟีนว่าซั่น ความอลังการต้องถึง ว่าซั่น ในปีที่ 7 ปังแน่นอน ป๊าดโธ่ นั่งฮ้านเจ็ดชั้น พวกเจ้าคิดเอา สวรรค์ชั้นเจ็ดชัดๆ เวทีวงเสียงวิหค ป๊าดโธ่ แล้วก็สูงอีก สูงน่าจะเพียงคอพุ้นแหละทุกคนเอ้ย เวทีจั่งใดคือมาสูงแท้ว่าซั่นเด้ นั่งฮ้านเจ็ดชั้น นึกว่าแปดชั้น เรื่องลมเอาไว้ทีหลัง เรื่องอลังการต้องถึงว่าซั่นเด้ ใส่ทุงฟีนฟีน ติดธงชาติไทยพร้อม จน FC แฟนคลับเป็นห่วง อย่าให้ผู้ใดตกเวที ปีที่มานี่ คันผู้ใดตกเวที ถึงโรงพยาบาลแน่นอน เวทีเก่ามันยังเพียงประมาณเพียงเลยแอวขึ้นมาหน่อยหนึ่ง แต่เวทีปัจจุบันนี่ น่าจะสูงเพียงคอพุ้นบ่ทุกคน คันผู้ใดเป็น FC แฟนคลับสิไปให้มาลงมาลัยกันกันพุ้นแล้ว เพียงเอิกเลยเอิกขึ้นมาแหงนคอสิแล้ว จับมือศิลปิน บาดนี้บ่มีผู้ใดดอกว่าสิโดดขึ้นเวทีเสียงวิหคได้ คนสิไปป่วนน่ะท่านผู้ชมเอ้ย โอ้ย เว้าแท้เฮ็ดแท้ บอสนก พงศกรนี่นะ แล้วเวทีสูงยังบ่พอ เป็นนั่งฮ้านเจ็ดชั้น เจ็ดชั้นหมายความว่าน่ะ เวลานางเอกพระเอกขึ้นออกจากประตูเคิ่งกลางขึ้นมาน่ะ สูงเด่นเป็นสง่า คือกันกับ หนังละครนี่แหละ พระเอกลงมาจากสวรรค์แล้ว ย่างฮ้องเพลงลงมา ลงมา ลงมา ส่วนสิมาฮอดหน้าเวทีนี่ เจ็ดชั้นพุ้นน่ะทุกคนเอ้ย แต่ละชั้นนี่ความสูงก็สิประมาณ 30 เซน แต่ละพนักมันเอิ้นเป็นพนักเจ็ดชั้นซะเนี่ย มันเป็นอันนี้ได้นี่ นี่เห็นบ่ นี่นะ มันเป็นอันนี้ได้ เป็นชั้น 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 ยาวเข้ามาแนวนี้ได้ เวลานักร้องออกไปก็ออกไป ส่วนสิฮอดหน้าเวทีแหมทุกคนเอ้ย เจ็ดชั้น แต่ละชั้นเนี่ยข้อยว่าต่ำสุดคือ 20 เซน คัน 30 เซนที่สูงเกินไป เวลานักร้องย่างลง ย่างลง ก็สิประมาณ 20 เซนหา 30 เซน พวกเจ้าคิดเบิ่งว่าพวกเจ้าอยู่หน้าเวที เวลาแนมไปมันจะสูงขึ้นไปแนวนี้ได้ มันจะสวยสดงดงามอีหลีแหละทุกคนเอ้ย จนให้เอฟซีแฟนคลับเข้าไปคอมเมนต์ได้ เข้าไปในโพสต์ที่บอสนก พงศกรโพสต์ว่า ลำสม มันหยัง ลำสมราคานั่งฮ้านบ่น้อ ว่าซั่น เฮ็ดเนาะ มาเฮ็ดให้แม่คิดยาก ว่าซั่นเด้ ตอนจะไป ขอจับมือ ขอถ่ายรูปกับลูกแท้น้อบาดนี้ ว่ามันสูงหลายก็แหงนคอใส่กันแหละ แต่ว่าศิลปินที่จะก้มมาจับมือถือแขนก้มมาเอามาลัยที่สูงหลายก็ โอกาสที่เสียหลักหัวซุกลงเวทีก็มีสูงเด้ทุกคนเอ้ย คอมเมนต์นี้ก็บอกว่า ไผร่วง มีได้ไปโรงพยาบาลแน่นอน ว่าซั่นเด้ คนนี้ก็ว่า ฟีนจูมาก เป็นหยังเนี่ย ฟีนจู เป็นหยัง งง เอ้า ผ่านไป คอมเมนต์นี้บอกว่า แดนซ์สิบ่หัวซัก สติจ้า บ่หัวซักดอก เวลาแดนซ์อยู่ก็อยู่เขตโซนไผโซนมันแหละ ศิลปินนี่สิหัวซัก ข้อยย้านอย่างเดียว ไปนั่งอยู่ นั่งย่องย่อลงจับมือถือแขน บัดเขาซุกหน่อยนึง เขาดึงหน่อยนึงก็โง่ยเบ๊ะได้ มันสูงนะ สิไปก้มเอามาลัยกัน ปกติต้องได้ก้มออกไปนอกเวทีสิได้เอามาลัย บัดมันสูงแล้วนี่ คันบ่มีคนจองแอวไว้ โอ้ย หัวซักแน่นอน ระวังเด้อศิลปิน โดยเฉพาะน้องอายเป็นผู้น้อยกว่าหมู่นะท่านผู้ชม ต้องมีคนกอดแอวดึงไว้ได้อยู่เทิงเวทีก็ได้ อันนี้คือเวทีนั่งฮ้านสวรรค์ชั้นเจ็ดของวงเสียงวิหค จะปังคือบอสนก พงศกรแน่นอน จะจูงมืออาอายให้โด่งให้ดัง ให้ปังกว่าเก่า เพื่อให้พ่อเอ๊ะภาคภูมิใจ ในที่สุดบอสนกกะลงมือเฮ็ด ลงมือทำ เริ่มเห็นเค้าโครงแล้วเนาะ รอท่ามื้อเปิดฤดูกาล ประมาณเดือน 10 นี่ท่านผู้ชม จะได้เห็นประจักษ์ตาว่าคำเว้าคำจาของบอสนก พงศกร จะให้พ่อเอ๊ะภาคภูมิใจนั่น จะเป็นจริงประการใด ให้ทุกคนรอเบิ่งมื้อเปิดฤดูกาลก็แล้วกันเด้อทุกคนเนาะ เอ้า สำหรับคลิปนี้เอามาฝากเอามาต้อนเอฟซีแฟนคลับเพียงส่ำนี้ก็แล้วกัน ฝากคนละหนึ่งไลค์ คนละหนึ่งแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี